這禮拜，牛戇妹週記簿愛講麼个咧？阿姆拚好冰箱个時，拿出一尾魷魚乾分𠊎。𠊎看著就想愛用風爐焙魷魚乾。𠊎問阿姆講：「做得用風爐焙魷魚乾無？」阿姆講：「做得，用風爐愛較注意兜仔。」𠊎就拿等魷魚乾行到灶下角角，愛燒火炭。阿姆看著就罵𠊎講：「毋好在該位燒火炭，燒火炭愛在通風个所在正做得。」落尾，𠊎就到禾埕燒火炭焙魷魚乾咧。承蒙你，聽𠊎講下。